밝은 빛을 보면 재채기가 나온다고? 빛 재채기 반사 증후군. 해가 쨍하고 나면 갑자기 재채기가 나오시나요? 이건 바로 빛 재채기 반사 증후군 때문일지도 모릅니다. 이 증후군은 과학적으로 광선 반사 재채기라고 불리며 강한 빛에 노출될 때 뇌의 특정 신경이 자극받아 재채기를 유발합니다. 학자들은 이 현상이 특정 신경의 교차 반응 때문에 생긴다고 봅니다. 빛이 강하면 뇌가 오해를 하여 재채기를 하도록 명령해요. 이 증후군은 일부 사람들에게만 나타납니다. 여러분 중에 이런 경험이 있으신가요?